ఆవు నెయ్యి గురించి మాట్లాడుకుందాం. ఇది కూడా త్రిదోషాహారమైంది. వీర్య పుష్టి, ధాతు పుష్టి, రక్త పుష్టి కలుగజేస్తుంది. పైత్యము వాతరోగుల్లో ఎక్కువగా ఉంటుంది. నెయ్యి పైత్యాన్ని హరింపజేస్తుంది, ఆకలిని పెంచుతుంది. పిల్లలకు వృద్ధులకి మిక్కిలి అనుకూలమైనది. నెయ్యి విరోచనకారి, మతి భ్రమించిన వారికి మిక్కిలి ఉపయోగకారు. రోజు ఆహారంలో కలిపి తీసుకోవాలి. పాండు వ్యాధి గలవారు అనగా అమీబియా, ఎనీమియా ఉన్నవారు, రక్తలేమి వ్యాధులతో బాధపడే వారికి ఇది యుక్తమైంది. 20 నుంచి 10 గ్రాములు అవసరాన్ని బట్టి నెయ్యి తాగితే చాలా ఉపయోగం. అంతేకాదు నెయ్యి తాగితే పాము విషం విరుగుద్ది. అనేక ఔషధ సేవనం వల్ల శరీరంలో చేరిన విషాలను విరిచేస్తుంది. అంటే ఒక్కొక్కరు సుమారు 25-30 రకాలుగా మందులు వాడుకుంటూ ఉంటారు. ఆ 25-30 రకాలుగా వాడుకునే వారికి అనేక విషాలు శరీరంలో మిగిలిపోతుంటాయి. ఔషధ విషాలు అంటారు వాటిని. ఔషధ విషాలు మిగిలిపోయేటప్పుడు నేతిలోని అరటిపండు పిసికేసి, చిన్న అరటిపండు దేవుడికి పూజ చేసి అరటిపండు పిసికేసి కలిపి తినేస్తే ఆ విషాలన్నీ హరించిపోతాయి. సర్పి వ్యాధులు, కండరాలు, నాడులు వ్యాధులకు మేడి చెక్క, పసుపు, నెయ్యితో నూరి పైన పూస్తూ కొంత తింటూ ఉంటే సర్పి వ్యాధి తగ్గిపోతుంది. సర్పి తరచు వచ్చేవారికి ఆవు నెయ్యి అనుపానంగా వాడుకోవాలి. అన్నిట్లోనూ ఆవు నెయ్యి వాడుకోవాలి. అంటే ఆహారాల్లోనూ, పచ్చిపానాదుల్లోనూ, మందుల్లో కూడా ఆవు నెయ్యిని వాడుకోవాలి. కాలిన గాయాలకి, దెబ్బలకని ఎక్కువ ఇబ్బంది పడుతూ ఉంటే ఆవు నెయ్యి చాలా చాలా ఉపయోగం. ఆ గాయాలపై రాసి కొంత తాగుతుంటే తగ్గిపోతాయి. తాజా నెయ్యి తలక మర్దం చేస్తుంటే, శిరస్నానం చేస్తుంటే కళ్ళకి సలవ, మేఘశాంతి చేస్తుంది. అరికాళ్ళు, అరిచేతులకి మర్దం చేస్తే కేంద్ర నాడీ మండలం చక్కగా పనిచేస్తుంది, ప్రాణశక్తి పెంచుతుంది. అంతేగాక తిమ్మెరలు, దురదలు, పోట్లు తగ్గుతాయి. ఆవు నెయ్యి గోరువెచ్చగా కాచి ముక్కుల్లో రాత్రి 2 చుక్కలు వేసుకుని అరికాళ్ళకి, అరిచేతులకి కూడా అదే విధంగా వేసి మర్దన చేస్తుంటే ప్రాణశక్తి పెరుగుతుంది. అంతేకాకుండా గుండె వ్యాధులు తగ్గుతాయి. గురకబెట్టి అదే పనిగా గుండెకి భారం అవుతూ ఉంటుంది. ఆ ఇంట్లో ఇక ఎవరో పడుకోలేరు, గురక వస్తూ ఉంటే అటువంటి వారికి చక్కగా పనిచేస్తుంది ఇది. ముక్కులు చేసే పని నోరు చేయటం వల్ల గుండె వల్ల గుండె బరువెక్కుతుందని చెప్పి తెలుసుకోవాలి. ఆవు నెయ్యి, వాము, పట్టుకు బెల్లం కలిపి ముద్దలా వండి ఆ ముద్ద 10 గ్రాముల వంతుని తింటుంటే తల తిరగటం అనే వ్యాధి తగ్గిపోతుంది. ఆవు నెయ్యి, వాము, పట్టుక బెల్లం కలిపి ముద్దలాగా వండి సమంగా తీసుకొని ఆ ముద్దలో 10 గ్రాములు ఆవు నెయ్యి కలిపి తింటూ ఉంటే తల తిరగడం అనే వ్యాధి పోతుంది. పాలు వేడి చేసి 20 గ్రాములు ఆవు నెయ్యి కలిపి తాగుతుంటే సుఖ విరోచన అవుతుంది. సంవత్సరాల తరబడి నిలవ ఉన్న ఆవు నెయ్యి గొప్ప ఔషధకారి. అనేక అనుపానాలతో సర్వవ్యాధులకు వాడుకోవచ్చు. ప్రతి జీవికి తిండి అవసరం కాబట్టి, మనకు అంతకంటే చాలా అవసరం కాబట్టి ఇవిగోనండి బియ్యం చూపిస్తాను. ఈ సునేరియా కలర్తో ఉన్నటువంటి బియ్యం అండి. మీకు సరిగా ఆంతున్నాయో లేదో సరిగా చూడండి. అంటే రైతులు తడిసిన గింజల్ని లేదా తడిసిన పనలు అంటారు. ఆ పనల్ని కోత కోసినప్పుడు వర్షాలు పడినట్టయితే దాన్ని కొప్పేసి అవసరార్థం ఎన్ని రోజులు ఉంచాలో చూసుకొని 4 రోజుల, 5 రోజుల, వారం. ఎందుకంటే ఆ పనల్లో ఉన్నటువంటి తడి పొడిల్ని బట్టి వాళ్ళు నిర్ణయించుకొని దాన్ని నూర్చి మాసూలు చేసి ఇక్కడ బియ్యం తయారు చేసుకున్నారండి సొంతంగాను. ఇక్కడ ఎక్కువగా పశు సంపద ఉంది. ఆ పశువులు పెంటే వాడతారు. ఈ మన మైదాన ప్రాంతాల్లాగా ఎక్కువ పురుగు మందులు, ఎరువు మందులు, గడ్డి మందులు ఇలాంటివన్నీ ఏమీ కొట్టరు కాబట్టి ఇది మంచి అన్ని రకాల పోషక విలువలు ఉన్న ఆహారంగా మనం చెప్పుకోవచ్చు. దీన్ని ఇలా వాడుకోవచ్చు, చాలా బాగుంటాయి. ఇక ఇది వరకు జొన్నలు ఉండేవి, చోళ్ళు ఉండేవి, గంట్లు ఉండేవి, సామలు ఉండేవి, కొర్రలు ఉండేవి, నెవ్వాళ్ళు ఉండేవి. ఇంకోటి మరీ ముఖ్యంగా చాలా చిన్న బియ్యం ఉండేవి. ఆ బియ్యం ఎంత బాగుండేవి అంటే దాదాపుగా ఒక 60 సంవత్సరాల క్రితం మాట అనమాట. 60 సంవత్సరాల క్రితం సన్నటి బియ్యం వచ్చేటటువంటి గింజలు ఉండేవి. వాటిని కూడా మేము పండించేవాళ్ళం. అవన్నీ ఇక్కడిక్కడ పండేవి. ఈ పండించేటప్పుడు అవి తింటూ ఉంటే అమితమైనటువంటి శక్తి ఉంటుంది, అమితమైనటువంటి ఆకలి వేస్తుంది. అమితంగా పని మాత్రం చేయాలి. పని చేయకపోతే ఆకలి ఉండదండి, అది గుర్తుపెట్టుకోండి. తినేస్తే బాగానే ఉంటాయి అనుకోకుండా
మీరు ఖచ్చితంగా కష్టపడి ఒళ్ళొంచి ఎండాకొండ అనకుండా పని చేసేవారే ఆహారం మట్టుకే. కానీ ఇప్పుడు తినేది ఎక్కువగానే తినేవాళ్ళం, ఎక్కువగానే పని చేసేవాళ్ళం. ఇప్పుడు గుప్పుడు ముద్ద తింటే సరిపోతుంది. ఎందుకంటే పని శరీరంలో ఇప్పుడు శరీర అవయవాలన్నింటినీ కదిలించి చేసే పనులు ఎక్కడా లేవు పట్టణ వాసులకి. ఇది ఎక్కువ మందికి కుర్రకారుకి ఎంతసేపు వాళ్ళు రకరకాలుగా ఏంటంటే కంప్యూటర్ మీద పనిచేస్తున్నారు. ఎక్కువ మంది చదువుకున్న బాబులు పాపలను వారందరూ కూడా చూడటానికి చాలా బాగుందని వస్తున్నారు ఇక్కడికి. బాగానే ఉంటే వారు కూడా ప్రకృతిలో ఉండేటటువంటి రహస్యాన్ని తెలుసుకుంది. ఇక్కడ ఏంటంటే ఇదిగోనండి, చూడడానికి ఇది పొద్దుటేలా కనపడుతుంది. పడమర వైపు పొద్దు పొడుస్తున్నట్టుగా ఉంది. ఎప్పుడు చూడండి, పడమర వైపు పొద్దు పొడుస్తున్నట్టుగా ఉంది. ఆ ఫోకస్ చేయండి, అలాగా చాలా బాగుంటుందండి. కాబట్టి ఇక్కడికి వచ్చిన తర్వాత రేయింబవళం మర్చిపోతాం ప్రకృతిలో, అది రహస్యం. కాబట్టి మీరు కూడా మీ నెలవలను వదిలిపెట్టి అప్పుడప్పుడు అడవి బాట పట్టండి. అడవి నుంచి అడవిలోకి రండి. మనం అడవిలో నుంచి వచ్చినటువంటి వాళ్ళమే. అలాగే గిరులు తరులు చూడండి. గిరి అంటే పర్వతం అని అర్థం. అందుచేత వీటినన్నింటినీ చూసుకుంటూ మీరు చేయండి. మీకు ఇక్కడ ఒక చిన్న విషయం చెప్తాను. ఇందాకే చెప్పాను మధ్యాహ్నం. కొండ శిఖరం ఒక రంగులో ఉంటే, మధ్యలో పచ్చగా ఒక రంగులో ఉంటే, కింద పాదభాగం ఒక రంగులో ఉంటుంది. నీలకంఠుడు శివుడు కైలాసమందున సౌందర్యలహరితో నాట్యమాడుతూ సౌందర్యలహరితో నాట్యమాడుతూ ఉంటాడంట ఇప్పుడు శివుడు పైన. ఎంతకే శివుడు అంటే మనకి పుట్టించువాడు గిట్టించువాడు అంతా శివోహం అని చెప్పి చాలామంది నమ్మక. నీలకంఠుడు శివుడు కైలాసమందున సౌందర్యలహరితో నాట్యమాడుతూ అందాల గంధాలు ఆముద్ర చెమ్మినట. చిమ్మిన చినుకులు మనుషులై పుట్టినట. ఆ చినుకులేనటండే మనుషులు. కాబట్టి ఈ పర్వత శిఖరాన్ని నుంచి వచ్చే ప్రతి చినుకు, ప్రతి నీటి బిందువు కూడా మనుషులకు ఆధారమైంది, మనుషులు పుట్టించేది. పర్వత శిఖరాలే ఆ విధంగా మనుషులు పుట్టించే శక్తి ఆ శిఖరాల్లోనూ ఆ నీటిలోనూ లేకపోతే మనకు ఏ విధమైన ఆధారాలు ఉండవు. మైదాన ప్రాంతాలకు నీరే ఉండదు అని చెప్పి తెలియజేస్తూ నమస్కరిస్తూ ఈ ఎపిసోడ్స్ ముగిస్తున్నాను. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.